సో రేవ్ మ్యాచ్ చేద్దాం. Alright, so what's up fellow fam, this is Prajwal fella and you're watching me with a brand new video. So guys, I'm back on the machine as I promised. మీకు నేను దీని ఇంజన్ బ్రేకింగ్ చెప్తా అన్నా కదా, అంటే దీని కాదు జనరల్గా ఇంజన్ బ్రేకింగ్ చెప్తా అన్నా కదా. సో ఐ థాట్ టు బ్రింగ్ RS, ఎందుకంటే దీని సౌండ్ కానీ ఇవన్నీ బాగుంటుంది చెప్పడానికి చేయడానికి అని, కంపేర్డ్ టు ఎక్స్పల్స్ 204V, బికాస్ ఇట్స్ నాట్ దాట్ గుడ్ సౌండింగ్ బైక్. సో యా, ఎనీవేస్ కమింగ్ టు ద ఇంజన్ బ్రేకింగ్ ఎప్పుడు వాడతారు అంటే జనరల్గా ఏ రైడర్ అయినా సరే బ్రేక్ అంటే ఇంజన్ బ్రేకింగ్ మీద ఎక్కువ రిలై అవుతాడనమాట, బికాజ్ ఇట్స్ ఆబ్వియస్లీ ఏ గుడ్ ప్రాక్టీస్ టు డూ. బికాస్ మీకు ఎప్పుడన్నా బ్రేక్ ఫెయిల్ అయినా కానీ, లేకపోతే వెన్ యూ డూ లాంగ్ రైడ్స్ ఆబ్వియస్గా మనకి ఎప్పుడైతే డిస్క్లు మనకి హీట్ ఎక్కిపోతాయో బ్రేకింగ్ కరెక్ట్గా అప్పుడప్పుడు పనిచేయదు. మెయిన్గా ఇది ఘాట్స్లో జరుగుతుంది. అండ్ మీరు టూరింగ్ చేస్తున్న లాంగ్ రైడ్స్ కొట్టినా యూ వుడ్ have definitely faced this at least once in your life, because it's a common thing. సో ఆ టైంలో మనం ఇంజన్ బ్రేకింగ్ మీద రిలై అవ్వచ్చు. అండ్ మామూలుగా ఎప్పుడన్నా బ్రేక్ ఫెయిల్ అయినా కానీ, లేకపోతే సడన్గా మీకు ఇంకా ఎక్స్ట్రా పుష్ కావాలి, ఇంకా ఎక్స్ట్రా పంచ్ కావాలి బైక్ ఆగడంలో, అంటే యూ కెన్ గో టు ఇంజన్ బ్రేకింగ్. మనమైతే జనరల్గా కూడా అదే ఇంజన్ బ్రేకింగే ఫాలో అవుతాను నేను. సో ఇంజన్ బ్రేకింగ్ గురించి ఇంత చెప్పాను కదా, మనం జనరల్గా పెద్ద రైడర్స్ ఇంజన్ బ్రేకింగ్ ఎందుకు చేసే అవసరం ఉండదు అంటే, పెద్ద బైక్స్కి అంటే దానికి అప్ షిఫ్ట్కి కానీ డౌన్ షిఫ్ట్కి కానీ దేర్ ఇస్ సమ్ టెక్నాలజీ కాల్డ్ క్విక్ షిఫ్టర్ అండ్ ఆటో బ్లిప్పర్. క్విక్ షిఫ్టర్ అంటే ఏంటంటే మనం క్లచ్ పట్టుకోకుండా మనం గేర్ అప్ చేయొచ్చు. ఆటో బ్లిప్ అంటే ఏంటంటే మనం కిందకి కూడా డౌన్ షిఫ్ట్ చేయొచ్చు అనమాట క్లచ్ పట్టుకోకుండా. సో అక్కడ ఆటోమేటిక్గా ఇంజన్ బ్రేకింగ్ అయిపోతుంది. సో అదంతా పక్కన పెట్టేస్తే, ఇప్పుడు హౌ టు డూ ఇంజన్ బ్రేకింగ్ ఆన్ దిస్ బైక్ విచ్ డస్ నాట్ హ్యావ్ ఎనీ క్విక్ షిఫ్టర్ ఆర్ ఆటో బ్లిప్పర్. సో ఇంజన్ బ్రేకింగ్ సింపుల్. మనం థ్రాటిల్ ఉంటుంది కదా, థ్రాటిల్ని పట్టుకొని క్లచ్ నొక్కి థ్రాటిల్ అదే టైంకి బ్లిప్ చేసి మనం RPM మ్యాచ్ చేస్తాం ఎప్పుడైతే గేట్ డౌన్ చేస్తామో హై స్పీడ్లో ఉన్నప్పుడు. సో వినడానికి చాలా టెక్నికల్గా టఫ్గా అనిపిస్తుంది, కానీ ఇట్స్ వెరీ ఈజీ టు డూ. బట్ కొంచెం ప్రాక్టీస్ కావాలి. ఎందుకంటే కొంతమంది ఎట్లా చేస్తారంటే, వెయిట్ లెట్ మీ షో, కొంచెం సైడ్కి వెళ్ళిపోయి చేసుకుందాం మన వేషాలన్నీ. సో యా, ఏం చేస్తారంటే ఈ మ్యాచ్ కరెక్ట్గా అవ్వకపోవడం వల్ల రేవ్ మ్యాచ్ అంటారు దాన్ని. సో ఇది పట్టుకొని ఇలా అంటారు, ఇది కాదు చేయాల్సింది. సో మీరు అది స్లోగా చూస్తే మీకు అర్థమవుతుంది. ఐ విల్ షో ఇట్ అగైన్. చూసారా? సో ఐ విల్ షో ఇట్ అగైన్. సో రేవ్ మ్యాచ్ చేద్దాం. Did you understand that? So that is simply రేవ్ మ్యాచింగ్. థ్రాటిల్, క్లచ్ ఒకేసారి మనం యాక్సిలేటర్ ఇచ్చి క్లచ్ అదే టైంకి వదిలి గేర్ డౌన్ చేయాలి. సో దాట్స్ కాల్డ్ బ్లిప్పింగ్ అంటారు కొంతమంది, లేకపోతే కొంతమంది రేవ్ మ్యాచ్ అంటారు, ఇంజన్ బ్రేకింగ్ అంటారు. సో ఇది మనం ఎప్పుడైతే ఎంగేజ్ చేస్తామో వెహికల్ అన్నది చాలా కంట్రోల్గా ఆగుతుంది. అంటే స్కిడ్ అవ్వడం కానీ ఇవన్నీ ఛాన్సులు అసలు ఉండవు, ఆల్మోస్ట్ జీరో. అండ్ యా, దట్స్ అబౌట్ ఇంజన్ బ్రేకింగ్ గైస్. ఇది ఈ బైక్ మీద కాదు, మీరు క్లాసిక్ 350 మీద చేయొచ్చు, ఎక్స్పల్స్ మీద చేయొచ్చు, ఆల్మోస్ట్ ఆల్ ఏ బైక్ మీద చేయొచ్చు, స్ప్లెండర్ మీద కూడా చేయొచ్చు బైక్. ఇంకేం కావాలి చెప్పండి. దిస్ ఇస్ ద టెక్నిక్ ఆఫ్ ఇంజన్ బ్రేకింగ్. సో యా, దట్స్ అబౌట్ ద బైక్. దిస్ ఈస్ వాట్ ఇంజన్ బ్రేకింగ్ ఇస్. దీన్ని సింప్లిఫై చేయడానికి మనకి ఆటో బ్లిప్పర్స్ లేకపోతే క్విక్ షిఫ్టర్ లాంటివి అన్ని టెక్నాలజీ ఇచ్చారు. బట్ ఇఫ్ యూ వాంట్ టు ఎంజాయ్ ద రా పవర్ ఆఫ్ ద బైక్, ఐ సజెస్ట్ go buy some RS or RN5 or RC200. I am a big fanboy of Pulsar, so I would always suggest Pulsar RS 200 ఒకటి తీసుకోండి. సరదాగా సెకండరీ బైక్లో అయినా సరే కొంచెం పాతది తీసుకోండి. 2015-16 మోడల్లోనే ఆ రా పవర్, ఆ రా పంచ్ అన్నది ఉంది. BS6 వేరియంట్స్కి వెళ్ళి ఐ సజెస్ట్ డోంట్ గో.
So yeah, let's do the engine braking one more time and in this video. So there is a speed breaker. So brake kuda illenu correct ga aginu. So that's the power of engine braking, dude. ఎన్ని గేర్స్ అన్నా కిందకి వేయచ్చు, కానీ ప్రతి గేర్ కిందకి వేసేటప్పుడు రేవ్ మ్యాచ్ చేయడం మర్చిపోద్దు. సో దాట్స్ ద ఓన్లీ పాయింట్. అది ఇంజన్ ఎఫెక్ట్ అవుతుంది అది ఇది అని కూడా ఒక మిత్ ఉంది, ఇంజన్ బ్రేకింగ్ చేస్తే ఇది అయిపోద్ది అది అయిపోద్ది అని. డూడ్, ఇది 2015 మెషిన్, దిస్ ఇస్ 2022. స్టిల్ నాకు ఒక ప్రాబ్లం రాలేదంటే మీకు ఎందుకు వస్తుంది నాకు చెప్పండి. డిడ్ యు గెట్ మై పాయింట్? చెప్పేవాడు బోల్డ్ చెప్తాడు, బట్ దిస్ ఈజ్ మై ప్రాక్టికల్ ఎక్స్పీరియన్స్. కొంతమందికి ఇంకో డిఫరెంట్ ఎక్స్పీరియన్స్ ఉండొచ్చు. స్టిల్ ఇట్స్ అ నైస్ టెక్నిక్. Anyways guys, I will end the video here. If you like my video, please drop a like, share and subscribe to Prajwal fella, dude. Subscribe కొట్టండి, ఫ్రెండ్స్తో ఒక్క ఫ్రెండ్తో అన్న షేర్ చేయండి, సో దట్ ఛానల్కి సబ్స్క్రైబర్ గ్రోత్ బాగుంటుంది. Anyways, signing off, this is Prajwal fella. Keep supporting and join the fella army, dude. Peace out.